인테리어 댓글 이 노래 으 아 하루종일 그대 안고 사랑노래 부를래요 달콤한 그대 향기도 너 좋아요 그댈 위험할 비게도 밤새도록 할 수 있어요 괜찮아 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 어유어유 어유어유 이런 나쁜뱀 어유어어어 됐지 어유 아프면서 어유어어어 나 배고프다 어제 오늘 민국이 소나시되네 너무 무서워 민국이 진짜 무섭겠다 아유 괜찮아겠습니다 민국이 머리가 좀 무거워요 제일 둘레가 크잖아요 머리도 무겁고 어렸을 때 정말 민국일 때 많이 웃었어요 머리가 무거우니까 자기 머리를 주체를 못하니까 길 때도 다른 애들 막 기어가는데 민국이는 막 걷다가 머리가 무거우니까 한참 실실거리다가 다시 겨우 이렇게 해서 걸어가버렸어요 머릿속도 없고 희한하게 어떻게 이렇게 한 배에서 나왔는데 동시에 나왔는데 신기해 안녕 고 aiming 아 CASO 낮춤 아빠도 맘마 좀 먹자 장아이가 아빠 맘마야 이거 아빠도 밥 좀 먹자 이거 아빠 맘마야 아빠 맘마 이건 아빠 맘마야 아빠 맘마 이건 안 돼 이건 아빠 맘마 아니야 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 아니야